একদিন না করছি বউ লইয়া যাইতে না ঘুরানি, তেউ গেছত ঘুরানি, তো খুব অইছে, শিক্ষা দিছে। অত সময় কানো আছায়, বেইল কটা বাজে? কুন সময় ফোন করিয়া কইছলাম বাড়িত আইতায়? আমি কিতা করতাম, আমার দুষ নি? তাইরে জিকাও না নে। গেছে লইয়া অনো ফাকানিত, গিয়া গাড়ি দেখিয়া গাড়ির শোরুম হামাই গেছে, অখন বুলে তাইর গাড়ি লাগবো। গিয়া আমার 25,000 টেকা পুরা লস। অনো অমলান অভিনয় লাগাইছে, গাড়িত বইয়া অতা অতা করের, অতা করের। মানষে আমারে শরম দেরা না, ফেগে টুকে জারিয়া অখন আমি 25,000 টেকা দিয়া গাড়ি ইয়ো করিয়া থই আইছি। ও, এতুনো কইলা গাড়ি অখান সুন্দর, নিলে অখান নিমু, অখন আমার দুষ অই গেছে। কিতা অইছে? অখন আইয়াও দরবার লাগাই দিলায়, বুঝাইয়া তো কইতায়, ইনো কিতা অইছে? আমি কিতা বুঝাইয়া কইতাম, তাইরে জিকাও না রে, বুঝাইয়া কইবো। আমার 25,000 টেকা শেষ, অগুনতাও আছিল অ্যাকাউন্টো। ও বেটি, ইনো কিতা অইছে? হে যে নিতা করে, আমারে বুঝাইয়া কও, কিতা অইছে? গেছলাম যেন দুইজন ফাকানিত, গাড়ির শোরুম দেখিয়া হামাইছলাম, অত সুন্দর সুন্দর অখন গাড়ি গো আম্মা, আমি গিয়া বইয়া মুড়াই উড়াইয়া দেখিয়া আইছি। অখন বুঝতায় তো অইবা কার ফুয়ার বউ, বেটা শরম দের খালি, কুনখান নিতায়, কুনখান নিতায়। বাদে কইছি, "দেও 25,000 টেকা দিয়া বুকিং করো, এখান নিমু গিয়া।" ও 25,000 টেকা হাছাউ বেটারে বুকিং করিয়া দিয়া আইছো নি তুমরা? অখন কিতা করতাম তে, ও 25,000 টেকা দি গিয়া বুকিং দিয়া আইছি, বেটা এগু আঠার লাখান লাগি থাকছে। অখন যুদি দেই না তে আপনে শরম পাইবা, বুঝতা অইবা তো কার ফুয়ার বউ। অতার লাগি কইছি নানি রে বাবা, ইগুরে কুনুবায় লইয়া যাইতে না। গিয়া যেন অত টেকা বুকিং করিয়া আইলা, আর অউ মনো কর ডিম এক পাতা লইয়া আইছো আমারে খুশ করাত। তে আমি কিতা করতাম, আমারে লইয়া অনো হামাইছে, সাইডো গ্লাস লাগাইল, অখন কয় টেকা না দিলে বুলে বেটা ইন থাকি আর বারইতে দিত না, বারইবার রাস্তা অইর না। কিতা তো ব্ল্যাকমেইল করিয়া 25,000 টেকা নিছে আমার। ও, অখন খালি আমার দুষ, টেকা যুদি তুমি বুকিং দিতায় না, তে আমি জুরে নিছলাম গিরি তুমার গেছ থাকি টেকা, এত না দিলাই দিলাই, আর অখন আইয়া অনো নাটক কররায়। দেখরায় নি, কিলা লাম্বা মাতের, কইলাম ও সুপ দিলাইমু আইজ। একদিন না করছি বউ লইয়া যাইতে না ঘুরানি, তেউ গেছত ঘুরানি, তো খুব অইছে, শিক্ষা দিছে। অখন অনো আইয়া হেমনে কররায় নি, হিনো টেকা দেওয়া কালো রাখতা লাগতায় পারছিলায় না নি। আগে তাইন ডরাইয়া মরি যারা, দেখছো নি আমি যেমলাখান কইছি অভিনয় করতায়, করায় কাম অইছে না নি? ইতা তো আম্মা তুরাতুরি এমনেউ গালিয়াইবা। না রে, তুমার বুদ্ধি ঠিক আছে, অখন থাকি তুমার কথা ছাড়া ফাড়া মারতাম না। যে কুনু জিনিস অমলান কিনমু, কিনিয়া কইমু বেজাল লাগি গেছে। পাইছি না, আগে তো হুনতায়। ঘুম থাকি উঠিয়া দেখি তুমার নতুন বউয়ে আম্মার টেকা, আমার সোনা হকলতা লইয়া বাগল মারছে। কিচ্ছু পাইছত না মা, তখন আমার নতুন বউর উপরে চুরির ইয়ো লাগারে নানি। কানো গো আম্মা, তুমি আবার বারো যাইন। কিতা অইছে রে বাবা, আমার সর্বনাশ অই গেছে। তুমরা দুইজনর মাথার দুষে ধরছে নি, খালি উল্টা উল্টা মাতরায়। মাথার দুষে ধরছে না রে বাবা, তোর নতুন বউয়ে আমার অত দিনর জমাইল টেকাগুন লইয়া ভাগছে রে। ইতা কিতা কইলায় গো তুমি? আয় রে কপাল, আয় রে, আমার মার টেকা, আমার বউর সোনা লইয়া পাগল মারছে রে। ইয়ো করো, আমার মোবাইলটা আনো, আমার মোবাইল দি ফোন করি খবর লওয়া লাগবো। বাবা রে, সিমটা বালিশর তলে থইয়া মোবাইলটা লইয়া গেছেগি, আর লগে আমার রিংটোনটা লইয়া গেছেগি রে বাবা। আরে কপাল রে, অখন আমি কানো গিয়া তুমার রিংটোন, মোবাইল আর সোনা তুকাইতাম? আগে ইখান বুঝছো নানি রে বাবা, 21-র উপরে 22 আনি তুলছো, অখন মারছে ছক্কা, তুমারে করছে ফুক্কা। ইয়াল্লা আম্মা, অখন দেখি রাইস কুকার নাই, ভাত রানতাম কিতাত? হায় রে কপাল রে, হকলতা লইয়া গেছেগি নি, অখন কি উপায় করা রে? সব তো তোর লাগি।